तो भाई बेटा छोड़ा गया तो बेटी छोड़ा माना तो टाइम लगे ना टिकली सिंदूर चूड़ी सबे आए बेटी छोड़ा गया तो सारी एक्सपीरियंस आओ और एकरा गल पर टाइम लगो तो तार मध्य आगु पड़ी गल पर बेसी टाइम लगो तो की कह ওই টিকলি পরিতে এতক্ষণ ये ধ্বনি ওই শাড়ি পরিতে এতক্ষণ ये ধ্বনি নাহিল তোর যাবার মন মাথা বাঁধিতে এতক্ষণ আর কি কই ওই চুড়ি পরিতে এতক্ষণ যেনি লোকে তো চুড়ি মানে টাইম টু টাইম পাওয়া যায় না কত নাই কখনো তার সাইজ মাইজ নাই বাছতে টাইম লাগে চুড়ি তো আই এক ঝলা কিন্তু ককর হাতে কোনটি এত ওটা কই থানি থানি কিনে হয় না তো কি কই ওই চুড়ি পরিতে এতক্ষণ এ তোর সুরমা লাগাইতে এতক্ষণ ये ध्वनि नाहिल तोर जाबार मन माथा बांधिते